안녕하세요. 파워NC입니다. 오늘은 파워NC의 탭 모양 변환 기능을 알아보겠습니다. 이 탭 기능은 도면을 그릴 때 나오는 이 표시를 이렇게 바꿔주는 기능입니다. 이렇게 바꿔주는 이유는 고정 사이클을 사용할 때 두 개의 원중 안에 작은 원을 기준으로 만들기 때문에 가공 후 공작물이 도면과 맞지 않는 현상이 생기기 때문입니다. 첫 번째 방법은 이렇게 호가 밖에 있고 원이 안에 있을 때 사용하는 방법입니다. 사용 방법은 탭 1번을 클릭하시고 해당 홀과 원을 모두 선택해주면 됩니다. 두 번째 방법은 두 개의 동심원이 있을 때 사용합니다. 사용 방법은 탭 2번을 클릭하시고 첫 번째와 두 번째 동심원을 선택해주시면 생성됩니다. 동심원을 선택하실 때 순서는 상관이 없습니다.